안녕하세요, 양띵입니다. 저는 현재 제주도에 와 있는데요. 지금 제주도에 와 있어요. 여기는 제주도 실시간 모습입니다. 정말 사람이 없고 정말 예뻐요. 진짜 말로만 듣던 에메랄드빛 바다. 진짜 이게 화면으로는 잘 안 보이는데 실제로 보면 진짜 에메랄드빛 바다에 정말 깨끗하거든요. 물이 어느 정도로 깨끗한지 한번 볼까요? 으라차, 보이나요? 진짜 깨끗해요. 저기는 방금 약간 새우젓 해먹을 만한 새우가 지나간 것 같은데? 새우 맞나? 그리고 여기는 아무데나 자세히 이렇게 찍잖아요. 그러면 저기 물고기 있다. 조그만한 저기 보여요? 여기 물고기야. 무슨 물고기인지 모르겠는데 물고기가 있어. 물고기다. 와, 여기는 소라게들이 엄청 활발하게 움직이고 있어요. 진짜 활발해. 저기 개 있다. 개. 꽃게 보여요? 꽃게 있잖아. 여기 꽃게 있어요. 여기 꽃게 여기 숨었어. 꽃게가 내가 물릴까봐 무서워서 손을 못 넣겠는데 여기 꽃게 있는데 여기 꽃게다. 꽃게야, 나 너 진짜 좋아하는데 이리 한 번만. 꽃게다. 꽃게다. 와, 꽃게도 있어. 와, 그리고 진짜 호랑이들이 정말 엄청나게 물이 깨끗해서 움직임들이 보이고 손만 넣으면 완전 많이 잡을 수 있을 정도로 진짜 많고요. 여기 보여? 여기 3개가 모여 있어요. 저기도 3개가 모여 있어요. 여기는 3인 팀이 유해인가 봐? 와, 진짜 깨끗하다. 와, 저기 엄청 활발하게 움직이는 소라게들이 이쪽에 많네요. 예쁜 소라게도 있고. 보이시나요? 움직이는 게? 갑자기 움직임이 좀 더딘데 얘는 엄청 크네. 잠깐만 만져볼게. 여기 숨어있다. 화면이 지금 못 잡는데 여기 숨어있어. 완전 깨끗해. 와, 나 꽃게도 봤어. 와, 꽃게 봤어. 저기는 저기도 소라게네. 엄청 잘 움직여. 저기 엄청 예쁜 게 있어. 여기요. 여기 이건 죽은 건가? 아니야, 있어. 안에 있어요. 보이세요? 안에 있어. 엄청 예쁜 데서 살고 있네. 와, 보이세요? 진짜 찍으면 찍는 대로 다 있어. 와, 그래도 야, 꽃게 발견한 게 최고였다. 제가 꽃게를 진짜 좋아하거든요. 저는 꽃게 알레르기가 있어요. 근데 꽃게를 제일 좋아해요. 진짜 예쁘죠? 여기 사람이 정말 없어요. 여기가 협지해수욕장 바로 옆인데 여기 협지해수욕장에서 사람이 없다 5분만 걸으면 여기인데 거기보다 사람도 없어요. 네, 협지도 예뻐요. 여기도 예쁘고 사람이 없다는 게 다른 차이인 것 같아요. 진짜 좋습니다.